Hello guys, আজি মই নতুন কাম কৰি আছে। This month August project ডাঙৰ বেছি আইন আছে আৰু workload বেছি হ'ব। So video একটা project বনালা কামটো বেছি আছে এইটো কাৰণে একটা ভিডিও দি পুৰা বনাই না হালি বুলি তো বেছি লম্বা হৈ যায় এইটো কাৰণে মই ডিসাইড কৰিছো কি ভিডিও খাটা বনাই না everyday work progress to কিনিকা যাই আছে এইটো খাটা তো আপলোড কৰি দিব আপুনি কাম আছিন কোনা চাই থাকিবি আৰু মই এইটো কি কাম কৰি আছে এইটো জান নকব। For that, you have to keep watching the videos to find out what I'm making. আৰু মই একটা কথা ক'বলৈ মন আছে মইলা চেনেল ছোট আছে আৰু সাবস্ক্রাইবার বেছি কম দি আছে না বাট মইলা মন সব পৰা আপনি আনগে কিমান জন সাবস্ক্রাইব কৰা মইলা ভিডিও চাই মই আপনি আনগে থ্যাংক ইউ কৈ আছে your love and support মই বেছি appreciate কৰে from the deepest part of my heart and I'll be forever grateful to you. আৰু নতুন viewers খান আছে বুলি তো you know what to do. Subscribe কৰি না That's it all for today. মই কাম কন্টিনিউ করতে যাব আপনি ভিডিও চাই থাকিবি See you on the next video. Next video dia shoot karo de. Huh? Next video. Anyway. Sure. Grow. আপনি আমি আলোচনা করে কাম করি দে